덕봉아 올라와. 올라올 수 있어. 그렇지. 올라와. 올라올 수 있어. 올라와. 그치? 올라와. 밟아. 밟아. 그치? 어이구, 손톱가네. 아이고. 그래도 아이고, 손톱가네. 이건 본능이야. 이 스트레스 푸는 거야. 아까 떨어져서 스트레스 받았나봐. 떨어졌어. 여기다 머리 박았어. 여기다 머리 박았어. 나 못 봤어. 뒤집고 얼굴 수박고 이렇게 뒤집으면 그 넘어갔어. 수박 같으려고.